안녕하세요, 우주비행기입니다. 오늘은 알리에서 구매한 폼보드 비행기를 소개하려 합니다. 18,500원의 무료 배송으로 비행기의 껍데기만 구매했습니다. 원래 이 도안은 온라인에서 찾아보면 있습니다. 다운로드해서 프린트 후 무드락에 붙여서 제작할 수도 있지만 이번에는 시간을 줄이기 위해 그냥 구매해서 만들어 봤습니다. 만드는 재미를 많이 감소시켰지만 출력해서 이어 붙이고 무드락에 접착고 잘라내는 시간을 18,500원에 세이브했습니다. 모터와 프로펠러는 2212와 6040을 썼습니다. ESC는 스카이워커 40A, 수신기는 4채널 미니입니다. 배터리는 3셀 2200과 1000mAh를 번갈아 가며 썼습니다. 이 비행기는 3채널 엘레본이 적용됩니다. 방향 조절 날개를 제작합니다. 45도 커팅을 해서 날개 각도 조절이 넓어지게 합니다. 링키지 구속, 조절혼, 푸시로드 연결 커넥터, 링키지 세팅 구조입니다. 서버는 구글한 미니. 푸시로드를 서버에 먼저 연결합니다. 연결 커넥터를 통과 후 조절혼까지 이어줍니다. 이렇게 하면 금방 완성이 되죠. 다른 부속들을 모두 고정하여 완성하였습니다. 모두 정상 작동하네요. 완성 후 첫 비행입니다. 한동안 바빠서 비행기를 못 날리다가 오랜만에 날리는데 그것도 마지막엔 러더기만 날리다가 엘레본으로 날리니까 정말 적응 안 되네요. 비록 잘 날리지는 못했지만 어느 정도 적응됐다고 생각했는데 자전거 타기가 몸에 배이듯 익숙해지면 좋겠는데요. 비행기가 위아래 춤을 열심히 추고 있군요. 그래도 역시 자작으로 만든 제 비행기들보다 훨씬 잘 나네요. 두 번째 비행. 롤링. 바로 성공했습니다. 그렇게 랜딩이 안 됐군요. 이번엔 220mAh로 파워를 높여봤습니다. 알려줍니다. 와, 무거워. 배터리 용량이 커진 만큼 무겁네요. 근데 속도가 빠르고 거침이 없어졌습니다. 확실히 파워가 동작이 크네요. 부드러워진 듯 하네요. 좋아, 롤링! 이제 무동력으로 활강. 연습만이 살 길이므로 수리해서 다시 나갑니다. 날씨가 좀 더 좋은 날 다시 연습. 홈보드인데도 괜찮네요. 이 연습 때는 1000mAh로 했더니 바람에 의해 글라이딩도 하네요. 이제 손에 많이 익어서 2200mAh로 달려봅니다. 작동 테스트에 문제도 없고요. 시작이 좋네요.
포드가 맞나 싶습니다. 한 떼기라도 무시할 게 아니네요. 이쯤에서 랜딩입니다. 부드러운 랜딩. 우와. 랜딩 기어가 있어서 무서웠는데요. 한 번 더 날리고 가봐야겠습니다. 꼭 한 번만 더 날리려고 하면 이렇게 되네요. 충격으로 수신기 플러그가 접속 불량이 되었습니다. 다시 가자. 다시 연결했습니다. 오! 이쯤에서 녹화 한번 해야죠. 못 돌았다. 아. 정말 집에 가야겠습니다. 이번 영상은 여기까지입니다. 다음에 또 다른 아이템으로 찾아뵙겠습니다. 영상이 마음에 드셨다면 구독과 좋아요 부탁드립니다. 시청해주신 여러분 감사합니다. 살았니?